بسم الله الرحمن الرحيم. ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ ﷲ ގެ އިސްމަފުޅުން ފަށަމެ. الحمد لله رب العالمين. ޙަމްދު ހުރީ ޢާލަމްތަކުގެ ވެރި ﷲ އަށެ. الرحمن الرحيم. އެކަލާނގެއީ ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ ރަސްކަލާނގެ. مالك يوم الدين. ޤިޔާމަތްދުވަހުގެ ވެރި ރަސްކަލާނގެ. إياك نعبد وإياك نستعين. އަޅަމެން އަޅުކަން ކުރަނީ ހަމައެކަނި އިބަ ރަސްކަލާނގެއަށެ. އަދި އަޅަމެން ވާގި އެދެނީ ހަމައެކަނި އިބަ ރަސްކަލާނގެ ޙަޟްރަތުންނޭ. اهدنا الصراط المستقيم. އަޅަމެންނަށް ސީދާވެގެންވާ ތެދު މަގަށް މަގު ދައްކަވާނދޭވެ. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. އެއީ އެއުރެންނަށް އިބަ ރަސްކަލާނގެ ނިޢުމަތް ދެއްވި މީހުންގެ މަގެއް. އެއުރެންގެ މައްޗަށް ކޯފާލައްވާފަވާ މީހުންގެ މަގެއް ނޫނޭ. އަދި މަގުފުރެދިފާވާ މީހުންގެ މަގެއްވެސް ނުމެ ނޫންމޭ.